ওয়াবি হ, সুন্নি হ, মওদুদি হ, বেজাইল্যা হ, হজাইয়া হ, গজাইয়া হ, বেগ্গুনে হদে ইবা গাইল দে, ইবা গাইল দে। গাইল দিলে ওডা একটা মানুষ কা মাহফিলত গলি, দূরে যাইতে ন ফারে না? নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া রাসূলুল্লাহ! হক্কান হইলে গাইল দে। আইয়ো। তইলে অনরা আর হনো গায়ে যদি হনো ফীররে খলিফাতুর রসুল হয়, দুয়া ফঅন মুড়ি দিবা গাল্লাত মেরে। আমরা তো শরীয়তর বিরোধিতা গরো। ফঅন মুড়ি দিবা ধরিয়ে। এবার আইয়ো, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু খলিফা অইয়ে, আঁর নুরুন নবী দুনিয়াত্তুন তশরিফ নিয়ে গিয়ে, সিদ্দিক আকবর খলিফা অইয়ে, কিল্লা রসুলে বানাই গিয়ে খলিফা। ইবা 2.5 বছর খেলাফত পরিচালনা গইজ্জে। আবার ক বছর? 2.5 বছর। 2.5 বছর খেলাফত পরিচালনা গরনর ফরে একদিন মুসল্লাত হানি হানি হদ্দে, খোদা, আঁই আঁর নুরুন নবীত্তুন দুনিয়ার হায়াতর মধ্যে 2.5 বছর ছোড। আঁই আঁর নবীত্তুন ক বছর ছোড? 2.5 বছর ছোড। তে এহন আঁর নবী তো 63 বছর দুনিয়াত্তুন পর্দা অই গিয়ে। এহন আঁত্তে আজি হিসাব গইজ্জি দে 63 বছর অই গিয়ে। আল্লাহ রে, আঁই আঁর নবীর হায়াতত্তুন আর বেশি হায়াত তোর হাছে ন চাই। আল্লাহ, নুরুন নবীর হায়াতে হায়াত দি, তুই আঁরে এলা দুনিয়াত্তুন তলব গরি ফেল। 63 বছরত আঁর নবী তশরিফ নিল গই, 63 বছরত হযরত সাইয়েদনা সিদ্দিক আকবর দুনিয়াত্তুন তশরিফ নিল। তে 2.5 বছর খেলাফত পরিচালনা গইজ্জে। ক বছর? 2.5 বছর। 2.5 বছর খেলাফত পরিচালনা গরার ফর এলা সাইয়েদনা ওমর খলিফা অইয়ে। হন খলিফা অইয়ে যে? সাইয়েদনা ওমর রাদিয়াল্লাহু তাআলা। ইবা খেলাফত পরিচালনা গইত্তে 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 10 বছর গইজ্জে। ক বছর? 10 বছর। 10 বছর গরনর ফরে ইবা হিসাব কিতাব গরি চাদ্দে, ইবাত্তে 63 বছর হায়াত অইয়ে। সুবহানাল্লাহ। ক বছর হায়াত অইয়ে? আঁই কি আরো মাতিবাল্লা হইতাম ন? আরো জোরে, আরো জোরে, আরো জোরে ইলা হইতাম ন? তো হইলে সওয়াব ফাইবে, ন হইলে মরা অইবো। কি হইল? 63 বছর হায়াত অইয়ে, হদ্দে আল্লাহ, আল্লাহ, আঁর আবু বকর সিদ্দিক 63 বছর। আল্লাহ, আঁর নুরুন নবী 63 বছর। আল্লাহ, তুই আঁরেও 63 বছর তলব গইল্লে, আঁই বড় খুশি অইতাম। আঁত্তে আঁর নুরুন নবীর হায়াত ইয়াত্তে সিদ্দিক আকবরর হায়াতত্তুন বেশি হায়াত আঁত্তে গম ন লাগের দে খোদা। সুবহানাল্লাহ। হন্দি আল্লাহ রাজি অই গিয়ে। ডাকে হদ্দে, আব্দুল্লাহ বিন ওমরর ফুত, আঁরে শহীদ গরি দিবো আগামী সপ্তাহ। ইবার নাম অইয়ে দে আবু লুলু কাফের। ইবার নাম কি? এইসো, আইদ্দে সপ্তাহ হনে শহীদ গরিবো, নমাজত শহীদ গরিবো। ইন বেগ্গিন এক সপ্তাহ আগে হই ফেলাই দিয়ে এলমে গায়েব ন নে? তই হুজুরর খলিফা যদি, অর্থাৎ খলিফাতুল মুসলিমিন, হুজুরর সাহাবা যদি হন সপ্তাহ এন্তেকাল অইবো, হনে শহীদ গরিবো, ইন হইতারে নবীয়ে ফারে না ন ফারে? এ ওয়াবি অলর দুয়া গাল বাড়াই ফঅন মুড়ি দঅ না। ফঅন মুড়ি দঅ না দুয়া। নবী গায়েব ন জানে, নবী গায়েব ন জানে, নবী জানিলে তোর অসুবিধা কি? ডামিশ গরু। অ ফুত, অ ফুত, আব্দুল্লাহ বিন ওমর, তুঁই এক্কিনি মা আয়েশা সিদ্দিকার হাছে যঅ। আঁত্তে হইতে শরম লাগের দে ফুত। আতিক্কা হতা ন রাকিলে, আঁই শরম লাগের, আঁত্তে মনে হদ্দে, আঁর নুরুন নবীর ডাকদি, আঁর সৈয়দনা সিদ্দিক আকবরর ডাকদি, রওজা শরীফর ভিতর কিয়ামত ফইজ্জন্ত শুই থাইকতাম। কিন্তু জাগান তো আঁর ন, আঁই বাদশা অইলেও, আঁই খলিফা অইলেও, আঁই জোর গরিয়ে তোর এক্কান জাগা লইত ফাইত্তাম ন। জাগা ইয়ানর হকদার অইয়ে দে হযরত মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। অ ফুত, মা আয়েশা যদি আঁরে এই জাগান মহব্বত গরি দে, তইলে আঁই এডে কিয়ামত ভর নবীর ডাকদি থাইতাম। সৈয়দনা ওমর, আব্দুল্লাহ বিন ওমর, হুজুরর বড় বেটা, গেইয়ে, ইয়া উম্মাহাতুল মুমিনিন, আঁই মোমেনর মা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। অনর দরবারত আঁর বাফ, অর্ধ দুনিয়ার গভর্নর হযরতে ওমর ইবনুল খাত্তাবে আঁরে অনর হাছে ফাটাইয়ে। আঁর বাফত্তে মনে হদ্দে, আঁর নুরুন নবীর ঢাকু দিতে আইবাল্লাই, সিদ্দিক আকবরর ঢাকু দিতে আইবাল্লাই, অনে এক্কান এজাজত দিলি, আঁর বাফল্লাই এক্কান কবরর জাগা অইবো। অনেকক্ষণ বলে মুখ কালা গরি বই থাইক্কে মা আয়েশা। হদ্দে, হা, আঁই মনে, ইয়ান আঁর হুজরা শরীফ, ইয়ানত আঁর নুরুন নবী আঁরে লইয়েরে থাইকতো, আঁর হুজরা শরীফত আঁর এক্কান হক আছিল, আর আঁর নবী ইবা আঁর স্বামীও, আবার সিদ্দিক আকবর ইবা আঁর হইলজার টুরা বাফ, আঁর বাফর ঢাকদি, স্বামীর ঢাকদি, আঁত্তে এক্কান থাকিবাল্লাই বড় খেয়াল আছিল। সৈয়দনা ওমর যেত্তে নরম গরি আঁত্তে খুঁজি ফেলাইয়ে, ঠিক আছে, আঁই আর থাইকতাম ন। ওবা আব্দুল্লাহ ইবনে ওমর, অনর বাজারে যাইয়েরে হইবেন দে, আঁই আয়েশার জাগান আঁই ওমররে দি ফেলাইলাম। ওমররে দি ফেলাইলাম কিয়ামত পর্যন্তল্লাই। এই, আঁরে জান্নাতুল বকি শরীফর মধ্যে তোঁয়ারা দাফন গরি দিয়ো। সুবহানাল্লাহ। কি ভ্রাতৃত্ব, কি মায়া মমতা, কি ভালোবাসা সাহাবা অলর ভিতরে আছিল। ইয়ারা তো কবররে কাইট্টা ধরি ফেলাইবো ওজনে, কাইট্টা লই কাড়াকাড়ি গরে। ন গরে? বেড়ি দিয়ে। জাতীয় ভিডিও। দাফন করতে না তো। মানে কুরস চাচির এরম দিয়ন গরি ফেলিবো তো। সালাতু ইয়া। অ বাজান, হত ন। তইলে আবালা হিসাব গরিবেন, 2.5 বছর অইলে 10 বছর যোগ দিলে হ বছর গিয়ে গই? আচ্ছা, না মাতে। আঁই অনরাত্তু সব লইদ্দে ন বা। কেল্লা না আমি কে গরাইদ্দে? 2.5 বছর অইলে 10 বছর গেলে গই 12.5 বছর না? এবেলা সৈয়দনা ওসমান জিন্নুরাইন খলিফা অইয়ে। ইবা খেলাফত চালাইতে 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 12 বছর চালাইয়ে। 12 বছর বাদে শুক্রবারের জুমার নামাজ ফরি মসজিদে নববীত হুজরা শরীফত গিয়ে দে কোরআন শরীফ তেলাওয়াত গরে। কিয়া? হনকিয়ে যদি এই জুমার নামাজর ফরে আসরর আগ ফইজ্জন্ত 81 বার দুরূদ শরীফ ফরে, আল্লাহ বলে ইবারে 81 বছরর গুনাহ মাফ গরি। কোরআন শরীফ তেলাওয়াত গইল্লে দোয়া কবুল অয়, নামাজ কালাম ফরি আত তুলিলে দোয়া কবুল অয়, শুক্রবার জুমার ফরে। জি। আর আঁরার তো শুক্রবার জুমা ফরিলে সুন্নি বেয়াগ্গুন, মানে উর্র, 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 সুন্নি। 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 যাইয়েরে গাড়ার আগাত কেন গরে? ঘরত যাই দিন। ফিছদি লুঙ্গিরে তুলি, শিয়ানা ফোয়া। আছে না দাদা, আছে না দাদা, আছে না দাদা। অথচ শুক্রবারে হনো ফোয়ায় যদি বাফর কবরত দিয়ে, মার কবরত দিয়ে, একবার সূরা ফাতিহা শরীফ বিসমিল্লাহর সাথে ফরে, তিনবার কুলহুয়াল্লাহ শরীফ বিসমিল্লাহর সাথে ফরে, তিনবার দুরূদ শরীফ ফরে, আল্লাহ বলে, এই বাইল্লারও পুরা এক খতম কোরআন শরীফর সওয়াব দিবো। এই সওয়াব ফিন মা বাবার রুহুত গেলে, অ ফুত, তোরে জন্ম দিয়ে দে সার্থক অইয়ে, অ ফুত, তোরে দুধ খাবাই দে সার্থক অইয়ে, ন খাই খাবাই দে সার্থক অইয়ে, অ ফুত, তোরে লালন পালন গইজ্জি দে সার্থক অইয়ে। দুনিয়ার বেগ্গুন আপনজনরে ফেলাইয়েরে অন্ধকার কবরর ভুতর ফরি রই দি, হনকিয়ে খবর লইন্যা নাই। আঁর ফুতে জুমার নামাজ ফরিয়েরে, আঁর রুহুর তিনবার কুলহুয়াল্লাহ শরীফ, একবার সূরা ফাতিহা, তিনবার দুরূদ শরীফর সওয়াব দিয়ো দে। ফুল্লে ফুত, আল্লাহ বরাবর এক খতম সওয়াব আঁরার সিনার উদ্দি দিয়ে। এখন আঁরারে জন্নতর ফেরেশতা অলে পোশাক বদলি দিবো। তো ফোয়া অলত্তে মা বাফরে এড়িল্লা মহব্বত গরন দরকার আছে না নাই? তো তুঁই ন গইল্লে তোঁয়ারে গইত্তো ন। যে দরে কিনে এ দরে বেচা। মানে যে দরে কিনে। তুঁই তোঁয়ার মা বাফরে মহব্বত ন গইল্লে, তোঁয়ার ফুছিও তোঁয়ারে খরচ ফিরে ফেললে দিতো ন, খরচ ফিরে ফেললে দিতো ন। যে দরে কিনে এ দরে বেচা। এতল্লাই ফোয়া অলরে হইতে, ইন এক্কানা মিডিয়াম ন আনিস, ইন চিটাগাং অলরে দোলা বের হইস। সালাতুন ইয়া। আইয়ো বাজান, কি হইতাম স্যার? জুমার নামাজ ফরদ্দে, ফরিয়ারে হুজরাত কোরআন শরীফ তেলাওয়াত গরদ্দে, খারেজি অলে, খারেজি, খারেজি, খারেজি মানি, ওই তারা ফইল্লে নামাজি দে খারেজি, অনে হঅ না ফইল্লে কি নামাজি? তারপরে নাম অইয়ে দে কওমি, তারপরে কি নাম? ইয়ার পরে নাম অইয়ে দে ওয়াবি, ইয়ার নাম অইয়ে দে হেফাজতি। আল্লাহ জানে আর হতিন নাম বদলে, আবার ডইল্যা বইন ফুতাইন গেছে, সোলা বদলদ্দে, সোলা বদলদ্দে। আঁরা নবীর জমানাত সুন্নি, সাহাবার জমানাত সুন্নি, তাবেইনের জমানাত সুন্নি, তাবে তাবেইনের জমানাত সুন্নি, গাউসে পাকর আমলত সুন্নি, গরিব নওয়াজর আমলত সুন্নি, মাইজভান্ডার দরবার শরীফর আমলত সুন্নি, শাহেনশাহে শ্রীপুরর জমানাত সুন্নি, ইমাম শেরে বাংলা কেবলা কাবার জমানাত সুন্নি, বর্তমানেও আঁরা সুন্নি। আঁরা নাম বদলা বদলি আছে। আঁরাত্তে নাম বদলা বদলি আছে? নাই। আঁরা সুন্নি, হকর উঅরে আছি আঁরা। ইন অনরা মনে রাখবেন। সাইডে, আয়, জবো গরি দি, খুবাইয়ে দে, খুবাইয়ে দে। এন খুবা খুবাইয়ে দে কোরআন শরীফ তেলাওয়াত গরদ্দে রে। বিবি জয়নব এনগরি আত দিয়ে দে, হাঁসু আঙ্গুল হাডি ফরি গিয়ে গই। আহা, রক্ত কোরআন শরীফর ফইজ্জে দে, হন আয়াতর উঅরে ফইজ্জে, ইন সহ কোরআন শরীফ, রক্ত মাখা কোরআন শরীফ ইবে এখনো পর্যন্ত আরবর জাদুঘরত আছে। খুবাইয়ে দে। তইলে ফইল্লে জরাই দিয়ে দে উসমানরে, ইতারার নাম কি হইলাম? খারেজি। খারেজি। আচ্ছা। এবার খলিফা অইল দে। তইলে এবাত্তে 12 বছর, উন্দি 12.5 বছর, হ বছর গিয়ে? 24.5 গিয়ে দে। হ বছর গিয়ে? আর হ বছর আছে? আর 5 বছর। এবেলা খলিফা অইয়ে দে হযরত মৌলা আলী শেরে খোদা। মৌলা আলী শেরে খোদা 5 বছর খেলাফত পরিচালনা গরনর ফরে সফরত গিয়ে দে, মিনিস্ট্রি সফর। হডে? কুফা। কুফার মধ্যে মিনিস্ট্রি সফরত গিয়ে। প্রধানমন্ত্রী এই হিসাবে সফর গরিবাল্লাই গিয়ে দে। তে এডে এই খারেজি অলে মসজিদর মধ্যে, কুফার জামে মসজিদর মধ্যে নিয়ত বাঁধি নমাজ ফরা শুরু গইজ্জে। হযরত আলীল্লাই অপেক্ষা ন গরে, হযরত আলীরে তারা সম্মান ন গরে। এখনো চাই না বাজারে সাজারে হনো মসজিদ যদি নমাজ ফরিনি কেন তা, ওয়াবি অলে এডে যাইয়ে লাইন ধরি বই যা। ইক্কা ন চাই, ইক্কা ন চাই, গোড়া গোদে। এনে আতিক্কে কে কাম দিলে তো টুকুর গরি উড়ি। নমাজ ফরাইবার এত খাইশ। এনে বাক গরি ফিছত্তুন ধরি টানি নামাই ফেলাইবে না বলা, তুঁই এই মসজিদর নির্ধারিত ইমাম ন। আঁরা তোঁয়ারে তুলি দিনে উডিলে কিল্লাই, আঁরা বেগ্গুন সুন্নি। তোঁয়ার ফিছদি আঁরা নমাজ ফইত্তাম ন। টানিয়েরে নামাই দিয়ে দুয়ো। ইনে গরে কি? আল্লাহু আকবার। সামুদ্দিন অসাদি ইমাম কি ওয়াবি না সুন্নি? হতা খেয়াল গরো। হযরতে মৌলা আলী শেরে খোদা দেখেদ্দে তারা ওয়াবি, এতল্লাই বেয়াদবি গরি ফেলাইলু। আর আল্লার রসুলর হতা ঠাস গরি মনত ফইজ্জে। আল্লার নবী হইয়ে দে, আলীরে তুই কুফার জমিনত যাইবে। এডে খারেজি সম্প্রদায়, রাফেজি সম্প্রদায় ভরপুর। খারেজি, রাফেজি মানে শিয়া। রাফেজি মানে কি? শিয়া এবং খারেজি ওয়াবি অল। ইতারা কুফার জমিনত্তুন বেশি উৎপত্তি অইয়ে। এডে থাকিবো। ও আলীরে, খারেজি অলর ফিছদি জীবনত একতেদা ন গরিবা। প্রয়োজনে তুই একা একা নমাজ ফরিবা। বড় গরি হঅ, সুবহানাল্লাহ। মৌলা আলী নমাজ ন ফরে। ইতারার জমাত যেত্তে শেষ অইয়ে, তে মৌলা আলী শরীয়তর কি পাবন্দি গইল্লো। আঁরা মসজিদত জমাত এক্কান ফইল্লে আর জন আর এক্কান ফরিবো না? আঁরার এক্কান শেষ অইলে ফরিবো দে। মৌলা আলী ওয়ালা সফর সাথী লইয়েরে আল্লাহু আকবার। নামাজ ফরে। তা আঁরা তো নামাজ ফরি দে তাড়াতাড়ি। সুবহানা রাব্বিল আ'লা, সুবহানা রাব্বিল আ'লা, সুবহানা রাব্বিল আ'লা। এডিলে তিনবার হনো শুদ্ধ গরি ন হই। এনে ডুস মারি মাত্র তুলি ফেলে। ইবার নামাজ তো হত সুন্দর। মৌলা আলীর নামাজ। এন টাইমত নমাজ ফরি বাইর অইয়েরে খারেজি অলর ক্যাডার, তার নাম অইয়্যে দে আব্দুর রহমান ইবনে মুলজিম। ইতার দাড়ি এডে ফইয্যন্ত। ওরে বাপরে বাবা, যে বজাডা দাড়ি, ইক্কে বাইরে, ইক্কে বাইরে, এডে আই গিয়ে। আঁই নঈমী সাব হুজুরত্তু একবার ফুছার লই দে, হই দে হুজুর, ওহাবি অলর গালত থাইন দাড়ি কে? হদ্দে ওডা, ফাখানার ফিছদি কচু উডলে এডে ফাঁস দে না, বলিয়েরে হতা হর। এতল্লাই দাড়ি বেশি অইয়ে বুলি কি ব্যস্ত দলিল? এতাইন দাড়ি। বাবু, ইতে তলোয়ার লই আয়। হযরত মাওলা আলীর গর্দন শরীফর উদ্দি তলোয়ার দিয়েরে নামাজর মইধ্যে ফুঁসার দেয়। কুফার জামে মসজিদর ভিতরে। তইলে ইতারা মসজিদরে শরমাইয়ে না? মসজিদরে শরমাইয়ে না? ন শরমায়। এতল্লাই মসজিদরে আঁরা বেউজু ন গরি। মসজিদরে শরমাই, বেউজু ন গরি। আর কুনু মসজিদর ভিতর গলে ফাখানা নাই দে 5 টেক্কা বদনা ইবা অইতে ন তলদি, রাইতে বর ডাঁর ডুর, ডাঁর ডুর ফাদে। মসজিদত ঘুম যায়। হ্যাঁ, তবলিগ গইত্তো আইস্যে দে বলে, মসজিদত তবলিগ গরর কা? এন্দু ফরা যাছে না, তবলিগ গইত্তো জুম্মা ফরা যাছে না। দুগো জুম্মারে বুঝাইয়েরে কলমা ফরাছে না। মসজিদে মসজিদে ঘুম যাওয়ার দিন খবরদার কই। ইন কিতাবত আছে না? তাইলে মসজিদত তালা মারি দিবে, সুন্নির মসজিদত। ডাকে ফাকে যাইতে ন দিবে। আর তোরার ওয়াবি হতিয়ার মধ্যে মসজিদ খডা আছে, এডে ঘুম যাবে। মসজিদত ঘুম যাওয়ান হারাম। মসজিদ এবাদতল্লাই তৈরি গইজ্জে দে। বউত। আচ্ছা, এই যে আরা খুশির ডইলে যেট্টা রাঁধে এট্টা খাই ফেলায়। এইউনে জোয়ান জোয়ান গো, ইউনে তো একদিনে সব পর্যন্ত নয়। তে গা ধুইলে মসজিদ ধুইতে দেইখ্যো না কোনোদিন? হ্যাঁ, তাহলে এই মসজিদত ঘুম যাওয়ান হারাম। চাইদে বলে মাওলা আলীরে শহীদ গরি দিল। শহীদ গরি দিয়েরে তারা রাস্তার প্রতিবন্ধকতা সৃষ্টি গইজ্জে দে। এ খারেজি অল হত দুষ্টু। এ হতাল্লাই মাওলা আলীর লাশ মোবারক মদিনা শরীফ ট্রান্সফার গরা ন যায়। মাওলা আলীরে দফন গইজ্জে দে কুফার জমিনত, জাগা ইয়ানর নাম অইয়ে দে নজফ। নজফর মধ্যে হুজুররে দফন গইজ্জে। মদিনা শরীফর জমিনত আইন ন ফারে, আনিন ন ফারে, খারেজি অলে ফথ বন্ধ গরি দিয়ে দে। এড়িল্লে দুষ্টু হারামি, যারা যেই মাওলা আলী পঞ্জতনে পাক, যে মাওলা আলী পঞ্জতনে পাক। হাদিসে পাকত আইস্যে দে, মাওলা আলীরে বলে রসুলে ডান ঢাকদি বোয়াইয়ে, মা ফাতেমারে বাম ঢাকদি বোয়াইয়ে, ইমামে হাসান আর হুসাইন দুনুয়ারে কোলত বোয়াইয়ে, এলা হালা চাদরগান মাথার উদ্দি দিয়েরে হদ্দে আল্লাহ, আঁর এই পঞ্জতনে পাক, ইন আঁর আহলে বাইত, আল্লাহ তুঁই কোরআন শরীফত হইয়্যো দে তারারে পবিত্র রাখিবা। আঁইও তোঁয়ার কাছে দোয়া গরি দে গুনরে পবিত্র রাখিবা। নবীর বংশধরত্তুন কোনোদিন গুনাহ ন অয় ফান, নবীর বংশধরে কোনোদিন গুনাহ ন গরে ফান, আল্লাহ তুঁই হেফাজত গরিবা। ওয়া ইউতাহহিরুকুম তাতহীরা, আয়াত ইবা নাজিল অইয়ে দে বলে হযরতে উম্মে সালামার ঘরত। তে রসুলে পাকর বিবি উম্মে সালামা হদ্দে, হুজুর, এই আঁর ঘরত অনে যে দোয়া গইত্তে লাইগ্গুন, আনা মাআহুম, আঁই কি অনরার উঅরে আছি নে হুজুর? আঁই আহলে বাইতর ভিতরে আছি নে? তে হুজুরর মনত দুখ যাইবো দে, কিছু ন হয়। হইয়ে দে, তুঁই যে জাগাত আছো, এই জাগাত থাকো, তোঁয়ার লাই খায়ের অইবো, তোঁয়ার লাই উত্তম অইবো, তুঁই যে জাগাত থাকো, এই জাগাত থাকো। তো তুঁই না, এড়িল্লে ন হয়। তার মানে, আহলে বাইত যিনি নবী কোলর লই ফেলাইয়ে, কিয়ামত পর্যন্ত যারা আহলে বাইতরে ভালোবাসিবো, যারা আহলে বাইতরে মহব্বত গরিবো, হদি তারা ইমানর গ্যারান্টি আছে, মরিবার সমত ইমান লইয়েরে মরিবো, বড় গরি বলো। নারে তাকবীর! নারে রিসালাত! নারে গাউসিয়া! শুহাদায়ে কারবালা! শাহেনশাহে শ্রীকোট! গাউসিয়া কমিটি বাংলাদেশ! জিন্দাবাদ। হদে ইমান লই মরিবো দে না। এ যারা আজিয়া চাট্টা ফারি বই রইয়ে সম্মানী মানুষ অল, অবইশ্য ঘরর মাঝে হনদিন এডিল্যা আতিনে ছেট্টা ফারি ন বইস্তো। নুরুন্নবীর মাহফিলত আইয়েরে ছেট্টা ফারি নিজর সম্মানরে বিলীন গরি দি বইস্যে দে। এই আশেক ইউন যেত্তে মারা যায়, তহন হবর দিলি, আঁই জিয়ারত ন গরাইলে কি অইবো, অইবা জিয়ারত ন গরাইলে কি অইবো? 70,000 ফেরেস্তার লাই আশেকে রসুলর হবর অইবা বলে মাজার অই যাগই। ফেরেস্তা অলে চারিওদি ঘুরি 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 হামিশা জিয়ারত গরেদ্দে। অ ফেরেস্তা, ইবারে এনগরি মহব্বত গরি জিয়ারত গরেদ্দে কিল্লাই? হদ্দে ইবা রসুলে পাকর আওলাদরে ভালাবাইস্যে। অনরা বর হইলে না? ওবা, অনরা বর হইলে না? ওয়াবি অল জানা হইলে। ওয়াবি অল হন হইলে। এন করবল্লার সান উইল্লে দে জাগায় জাগায় করবল্লার মাহফিলত। ওয়াবি ফারাদি করবল্লার সানিয়ে উইল্লে না? মিলাদুন্নবী আইবো দে সানিয়ে ওয়াবি ফারাদি যাইবো না? এ জানা হইলে। ইন হন হইলে। আবার হন হইলে। আর সুন্নি অলে দে সান হইলে। সারা দুনিয়া। ইন এডিল্যা গরি হইবে। ইমাম অলে ন হয় দে কিল্লাই হইতে রে? বক্কান চুরি গরে। হতর ওই মেখতলাফ অইবো। এতাল্লাই এক্কানা হেফাজত গরে দে, আঁই তো কিয়া চুরি ন গরি। আঁই একবারে জিন্দি উইন্ন যাই ইন্দি কুড়িল গলাই দি যাই। সারা দুনিয়া। এই হইয়ো না বলো ডো, করবল্লার সান উইল্লে দে, তোরা হড়ে গেলি? হইতো না। বরঞ্চ আস্তে আস্তে, আস্তে আস্তে বন্যা শুরু গইজ্জে। আজিয়া 1500 বছর গিয়ে গই দে হনকিয়া এজিদর তারিফ ন গরে। এ সর্বদাইর ফির, সর্বদাই চিনো না, সর্বদাই? এ সর্বদাই না, সর্বদাই। সর্বদাইর ফির ফজইল্লা হদ্দে, এজিদ তাহাজ্জুদ গুজার ছিলেন, এজিদ ভালো মানুষ ছিলেন, এজিদ মুমিন ছিলেন, এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ হাদিসের ডিপু ছিলেন। হই না ন হই? গাল যিয়ান দি হইয়ে, ইয়ান বেড়ায় আওয়ামী লীগর ফোয়ালে ঘুষ অইয়ে দে, ঘুষ অইয়ে দে, রক্ত লাল গরি দিয়ে দে, ফজইল্লা বেড়ায় রে, ইয়া। ওই, আওয়ামী লীগর ফোয়াল মারিয়ে। ফজইল্লা বেড়ায় রে। তো সুন্নির ফোয়ালে ফেসবুকত দিয়ে দে, যে গাল দিয়েরে যদি তারিফ গরে, গাল ইয়ান ফাড়ি দিতে দেন না। ফজইল্লে, খন্দকর মুলুই ওডো। তোরা কেউ এক্কানা সুন্নি কারে হয় ন চিনি দে, ফাড়াই গর দে। চট্টগ্রামত একবার আয়। হ্যাঁ? আই গরি চলে তো খবর আছে। আসো না, কিয়ামতর সানি দেখাই দিয়ুম। সালাতুন ইয়া। আইয়ুন কি হইতাম সালেম মুরব্বি, হযরতে মাওলা আলী শেরে খোদা শহীদ অই যনর ফরে যারা শহীদ গইজ্জে, ইতারাও আছিল খারেজি। ইতারাও কি আছিল? তো ইতারা কিল্লাই করবালার তারিফ গরিবো, ইতারা তো জরাইবাল্লাই তৈয়ার। কিন্তু বেগ্গুন এজিদি, এজিদি অ। মদিনাবাসী, মক্কাবাসী অলে হদ্দে, আঁরা রসুলে পাকে হই গিয়ে দে 30 বছর খেলাফত পরিচালনা গরিবার লাই। এহন গিয়ে দে 29.5 বছর, আরো 6 মাস বাঁচি আছে। এ 6 মাস বাকি আছে দে ইয়ানর মইধ্যে আঁরা হনকিয়ারে ভোট দিতাম ন, হনকিয়ারে গণতন্ত্র গরিয়েরে আইনতাম ন, রাজতন্ত্র গরি আইনতাম ন। নবীর মওলা আলী শেরে খোদার হক আছিল 6 মাস ইয়ান, খারেজি অলে শহীদ গরি দিয়ে দেরি। কিন্তু আঁরা এ হক্কান হযরতে সাইয়্যিদিনা মাওলানা মালজানা আওলানা ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহুরে ওই চেয়ারগানত বোয়াই দিয়ুম। তার মানে আঁরা মদিনা শরীফ, মক্কা শরীফর গভর্নর বানাইয়ুম দে হযরত ইমামে হাসান। কিল্লাই ইয়ান ইবার বাফর হক। তখন মদিনাবাসী অলে বলে চেয়ারত বোয়াই দি। বয়স হম অইলেও এন উপযুক্ত আছিল দি, যেনে এবাদত, চরিত্র, সৌন্দর্য, বেগ্গিন ইয়ানর ভিতরে নিয়ামত ইয়ান লুকায়িত আছিল, বড় গরি বলছে। এহন দামেস্ক, সিরিয়ার গভর্নর অইয়ে দে আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা। তো ইবে হদ্দে, হা, আঁই মওলা আলীর লই এডেক বৈঠক গইত্তাম। আঁই হযরত ওমর লই এডুক বেডুক গইত্তাম, আঁই হযরত সিদ্দিক আকবর লই এডুক বেডুক গইত্তাম, সাইয়েদনা ওসমান জিন্নুরাইন লই এডুক বেডুক গইত্তাম। আজিয়া তারা চাইরজন দুনিয়াত্তুন বিদায় নিয়ে গই। আছি দে আঁই একজন। আরে, এবার যদি আজরাইল আইয়ে, তইলে আঁর হাছে আইবো দে। আঁই আমির মুয়াবিয়ার জান কবজ গরিবল্লা আইবো দে। কিন্তু আঁই চিন্তা গরির দে, আজিয়া মওলা আলীর ঘরদি উপযুক্ত ফোয়া আছে দে, নামাজি কালামি চরিত্রওয়ালা ফোয়া আছে দে, নবীর আওলাদ দে, বেগ্গুনে মানি লইয়ে। কিন্তু আঁই মারা গেলে এই দামেস্কর খলিফা দিবার লাই এরইল্লা উপযুক্ত উগ্গা ফোয়া তো ন দেখির, যারে আল্লায় আঁরে উগ্গা ফুত দিয়ে, ইতার নাম অইলদে এজিদে পলিত। এজিদে পলিত, পলিত মানি নাফাক। কিয়া? ইতা হামিশা মাগি ফাট্টি ফরি থাকে, হামিশা মদ খায়, হামিশা জুয়া খায়, মাগি ফাট্টি ফরি থাকে, মদর লাইসেন্স বিক্রি গরে, ইতাত্তে ভাইয়ে বইনে বিয়ে জায়েজ দে, শরীয়তর বরখেলাফ গরে, ইতে নামাজ অদ্দক ফইত্তো হয়, কোরআন শরীফ অদ্দক ফইত্তো হয়। এই যার ঘরত যদি আঁই ক্ষমতা অর্পণ গরি গিয়ে দে অয়, অবুকা খালিয়া নুরুন নবীরে চেহারা কেন দেখাইয়ুম, বড় গরি কও, সুবহানাল্লাহ। ও শিয়াগিরি গরদ্দে টিয়া খায় না, এত্তুন তোরা ওয়াইজ ন। এত্তুন তোরা গরি ওয়াইজ ন। ইন আঁই ফকটত গরি রাঙ্গুনিয়াত্তুন ন আনি। আঁই চ্যালেঞ্জ দিয়েরে, আঁর আরো কিতাব অল আছে। আঁই চ্যালেঞ্জ দিয়েরে হই দিন কিতাব দিয়েরে। আমির মুয়াবিয়ার হনো দোষ নাই। বুড়া বুড়ি উগ্গা হতা হইয়ে দে, বিজলি খেতা বড়, যার খেতা। এন আঁরার বুড়া বুড়ির হতা না? বিজলি খেতা বড়, যার খেতা। দোষ গইজ্জে দে এজিদে। আমির মুয়াবিয়ারে কিল্লা গাইল দেদ্দে? আমির মুয়াবিয়া উগ্গা জলিল কদর সাহাবা। আমির মুয়াবিয়া স্পেশাল কাতেবে ওহী, আল্লাহত্তুন ওহী আইলে লেইখতো। আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু হত বড় আশিকে রসুল। উনো, ইতারে হই। তখন সাইয়েদনা আমির মুয়াবিয়া হদ্দে, না, আঁই ইতারে ক্ষমতা দিলি, আঁই আঁর নবীর চেহারা দেখাইত ফাইত্তাম না। আঁই এক্কান চিডি লেইক্কুম। তে এক্কান লম্বা গরি চিডি লেখিল দে হযরত ইমাম হাসানর দরবারত। সৈয়দি, সনদি, আওলাদে রসুল, হযরত ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু, বয়সে অনে আঁর ছোড, আঁই অনর বাবা মওলা আলী শেরে খোদার মইজ্জে। ওয়াবি হঅ, সুন্নি হঅ, মওদুদি হঅ, বেজাইল্লা হঅ, খজাইয়া হঅ, গজাইয়া হঅ, বেগ্গুনে হদ্দে ইবা গাইল দে, ইবা গাইল দে। গাইল দিলে ওডা একটা মানুষ কা মাহফিলত বলি, দূরে যাইতে ন ফারে না? নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া রাসূলুল্লাহ! হক্কান হইলে গাইল দে। আইয়ো। তইলে অনরা আর হনো গায়ে যদি হনো ফীররে খলিফাতুর রসুল হয়, দুয়া ফোন মুড়ি দিবা গাল্লান মেরে। আমরা তো শরীয়তর বিরোধিতা গরো। ফোন মুড়ি দিবা ধরিয়ে। এবার আইয়ো, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু খলিফা অইয়ে, আঁর নুরুন নবী দুনিয়াত্তুন তশরিফ নিয়ে গিয়ে, সিদ্দিক আকবর খলিফা অইয়ে, কিল্লা রসুলে বানাই গিয়ে খলিফা। ইবা 2.5 বছর খেলাফত পরিচালনা গইজ্জে। আবাজান, ক বছর? 2.5 বছর খেলাফত পরিচালনা গরনর ফরে একদিন মুসল্লাত হানি হানি হদ্দে, খোদা, আঁই আঁর নুরুন নবীত্তুন দুনিয়ার হায়াতর মইধ্যে 2.5 বছর ছোড। আঁই আঁর নবীত্তুন ক বছর ছোড? তে এহন আঁর নবী তো 63 বছর দুনিয়াত্তুন পর্দা অই গিয়ে। এহন আঁত্তে আজি হিসাব গইজ্জি দে 63 বছর অই গিয়ে। আল্লাহ রে, আঁই আঁর নবীর হায়াতত্তুন আর বেশি হায়াত তোর হাছে ন চাই। আল্লাহ, নুরুন নবীর হায়াতে হায়াত দি, তুই আঁরে এলা দুনিয়াত্তুন তলব গরি ফেল। 63 বছরত আঁর নবী তশরিফ নিল গই, 63 বছরত হযরত সাইয়েদনা সিদ্দিক আকবর দুনিয়াত্তুন তশরিফ নিল। তে 2.5 বছর খেলাফত পরিচালনা গইজ্জে। ক বছর? 2.5 বছর। 2.5 বছর খেলাফত পরিচালনা গরার ফর এলা সাইয়েদনা ওমর খলিফা অইয়ে। হন খলিফা অইয়ে যে? সাইয়েদনা ওমর রাদিয়াল্লাহু তাআলা। ইবা খেলাফত পরিচালনা গইত্তে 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 10 বছর গইজ্জে। ক বছর? 10 বছর। 10 বছর গরনর ফরে ইবা হিসাব কিতাব গরি চার দে, ইবাত্তে 63 বছর হায়াত অইয়ে। সুবহানাল্লাহ। ক বছর হায়াত অইয়ে? আঁই কেয়ারে মাতিবাল্লাই হইতাম ন। আরো জোরে, আরো জোরে, আরো জোরে ইলা হইতাম ন। তত হইলে সওয়াব ফাইবে, ন হইলে মনে হইবে। কি হইল? 63 বছর হায়াত অইয়ে, হদ্দে আল্লাহ, আল্লাহ, আঁর আবু বকর সিদ্দিক 63 বছর। আল্লাহ, আঁর নূর নবী 63 বছর। আল্লাহ, তুই আঁরে 63 বছরর তলব গইল্লে, আঁই বড় খুশি অইতাম। আঁত্তে আঁর নূর নবীর হায়াত ইয়াত্তে সিদ্দিক আকবরর হায়াতত্তুন বেশি হায়াত আঁত্তে গম ন লাগেদ্দে খোদা। সুবহানাল্লাহ। হন্দি আল্লাহ রাজি অই গিয়ে। ডাকে হদ্দে আব্দুল্লাহ বিন ওমরর ফুত, আঁরে শহীদ গরি দিবো আগামী সপ্তাহ। ইবার নাম অইলদে আবু লুলু কাফের। ইবার নাম কি? এইসো, আইদ্দে সপ্তাহ হনে শহীদ গরিবো, নমাজত শহীদ গরিবো। ইন বেগ্গিন এক সপ্তাহ আগে হই ফেলাই দিয়ে, এলমে গায়েব নয় না? তই হুজুরর খলিফা যদি, অর্থাৎ এই খলিফাতুল মুসলিমিন, হুজুরর সাহাবা যদি হন সপ্তাহ এন্তেকাল অইবো, হনে শহীদ গরিবো, ইন হইতারে নবীয়ে ফারে না ন ফারে? এ ওয়াহাবি অলর দুয়া গাল বেড়াই ফঅন মুড়ি দঅ না। ফঅন মুড়ি দঅ না দুয়া। নবী গায়েব ন জানে, নবী গায়েব ন জানে, নবী জানিলে তোর অসুবিধা কি? ডামিশ গরু। অ ফুত, অ ফুত, আব্দুল্লাহ ইবনে ওমর, তুঁই এক্কিনি মা আয়েশা সিদ্দিকার হাছে যঅ। আঁত্তে হইতাম শরম লাগেদ্দে ফুত। আতিক্কা হতা ন রাকিলে, আঁই শরম লাগেদ্দে, আঁত্তে মনে হদ্দে, আঁর নুরুন নবীর ডাকদি, আঁর সৈয়দনা সিদ্দিক আকবরর ডাকদি, রওজা শরীফর ভিতর কিয়ামত ফইজ্জন্ত শুই থাইকতাম। কিন্তু জাগান তো আঁর ন, আঁই বাদশা অইলেও, আঁই খলিফা অইলেও, আঁই জোর গরি এত্তুন এক্কান জাগা লইত ফাইত্তাম ন। জাগা ইয়ানর হকদার অইলদে হযরত মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। অ ফুত, মা আয়েশা যদি আঁরে এই জাগান মহব্বত গরি দে, তইলে আঁই এডে কিয়ামত ভর নবীর ডাকদি থাইতাম। সৈয়দনা ওমর, আব্দুল্লাহ বিন ওমর, হুজুরর বড় বেটা, গেইয়ে, ইয়া উম্মাহাতুল মুমিনিন, আঁই মুমিন অলর মা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। অনর দরবারত আঁর বাপ, অর্ধ দুনিয়ার গভর্নর হযরতে ওমর ইবনুল খাত্তাবে আঁরে অনর হাছে ফাঠাইয়ে। আঁর বাফত্তে মনে হদ্দে, আঁর নুরুন নবীর ডাকদি থাইবাল্লাই, সিদ্দিক আকবরর ডাকদি থাইবাল্লাই, অনে এক্কান এজাজত দিলে, আঁর বাফল্লাই এক্কান কবরর জাগা অইবো। অনেকক্ষণ বলে মুখ কালা গরি বই থাইক্কে মা আয়েশা। হদ্দে হা, আঁই মন, ইয়ান আঁর হুজরা শরীফ, ইয়ানত আঁর নুরুন নবী আঁরে লইয়েরে থাইকতো, আঁর হুজরা শরীফত আঁর এক্কান হক আছিল, আর আঁর নবী ইবা আঁর স্বামীও, আবার সিদ্দিক আকবর ইবা আঁর হইলজার টুরা বাফ, আঁর বাফর ডাকদি, স্বামীর ডাকদি, আঁত্তে এক্কানা থাকিবাল্লাই বড় খেয়াল আছিল। সৈয়দনা ওমর যেত্তে নরম গরি আঁত্তে খুঁজি ফেলাইয়ে, ঠিক আছে, আঁই আর থাইকতাম ন। ওবা আব্দুল্লাহ ইবনে ওমর, অনর বাজারে যাইয়েরে হইবেন দে, আঁই আয়েশার জাগান আঁই ওমররে দি ফেলাইলাম। ওমররে দি ফেলাইলাম কিয়ামত ফইজ্জন্তল্লাই। এই, আঁরে জান্নাতুল বকি শরীফর মধ্যে তোঁয়ারা দাফন গরি দিও। সুবহানাল্লাহ। কি ভ্রাতৃত্ব, কি মায়া মমতা, কি ভালোবাসা সাহাবা অলর ভিতরে আছিল। ইয়ারা তো কবররে কাইট্টা ধরি ফেলায় বউত জনে। কাইট্টা লই কাড়াকাড়ি গরে। ন গরে? বেড়ি দিয়ে। জাতীয় মিডিয়া। দাফন করতে না তো। মানে কুরস চাচির এরম দিয়ন গরি ফেলিবো তো। সালাতু ইয়া। অ বাজান, হতা হুনো। তইলে আবালা হিসাব গরিবেন, 2.5 বছরর লগে 10 বছর যোগ দিলে ক বছর গিয়ে গই? আচ্ছা, না মাতে। আঁই অনরাত্তু সওয়াব লইদ্দে ন বা। কে আল্লাহ না আমি কে গরাইদ্দে? 2.5 বছরর লগে 10 বছর গেলে গই 12.5 বছর না? এবেলা সৈয়দনা ওসমান জিন্নুরাইন খলিফা অইয়ে। ইবা খেলাফত চালাইতে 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 12 বছর চালাইয়ে। 12 বছর বাদে শুক্রবারের জুমার নামাজ ফরি মসজিদে নববীর হুজরা শরীফত গিয়ে দে কোরআন শরীফ তেলাওয়াত গরে। কিয়া? হনে কেউ যদি এই জুমার নামাজর ফরে আসরর আগ ফইজ্জন্ত 81 বার দুরূদ শরীফ ফরে, আল্লাহ বলে ইবারে 81 বছরর গুনাহ মাফ গরি। কোরআন শরীফ তেলাওয়াত গইল্লে দোয়া কবুল অয়, নামাজ কালাম ফরি আত তুলিলে দোয়া কবুল অয়, শুক্রবার জুমার ফরে। আর আঁরার তো শুক্রবার জুমা ফরিলে সুন্নি বেয়াগ্গুন এনে উরর উরর উরর। সুন্নি। সুন্নি। যাইয়েরে গাড়ার আগাত কেন গরে? ঘরত যাই দিন। ফিছদি লুঙ্গিরে তুলি, শিয়ানা ফোয়া। হাসিনা খালাদা, হাসিনা খালাদা, হাসিনা খালাদা। অথচ শুক্রবারে হনো ফোয়ায় যদি বাফর কবরত থিয়ে, মার কবরত থিয়ে, একবার সূরা ফাতিহা শরীফ বিসমিল্লাহর সাথে ফরে, তিনবার কুলহুয়াল্লাহ শরীফ বিসমিল্লাহর সাথে ফরে, তিনবার দুরূদ শরীফ ফরে, আল্লাহ বলে, এই বাইল্লারও পুরা এক খতম কোরআন শরীফর সওয়াব দিবো। এই সওয়াব ফিল মা বাবার উরুত গেলে, অ ফুত, তোরে জন্ম দিয়ে দে সার্থক অইয়ে, অ ফুত, তোরে দুধ খাবাই দে সার্থক অইয়ে, ন খাই খাবাই দে সার্থক অইয়ে, অ ফুত, তোরে লালন ফালন গরি দে সার্থক অইয়ে। দুনিয়ার বেগ্গুন আপনজনরে ফেলাইয়েরে অন্ধকার কবরর ভুতর ফরি রই দি, হনকে খবর লইন্যা নাই। আঁর ফুতে জুমার নামাজ ফরিয়েরে, আঁরার রুহুর তিনবার কুলহুয়াল্লাহ শরীফ, একবার সূরা ফাতিহা, তিনবার দুরূদ শরীফর সওয়াব দিয়ো দে। ফুত, আল্লাহ বরাবর এক খতম সওয়াব আঁরার সিনার উদ্দি দিয়ে। এহন আঁরারে জন্নতর ফেরেশতা অলে পোশাক বদলি দিবো। তো ফোয়ালত্তে মা বাফরে এড়িল্লা মহব্বত গরন দরকার আছে না নাই? তো তুঁই ন গইল্লে তোঁয়ারে গইত্তো ন। যে দরে কিনে এ দরে বেচা। মানে যে দরে কিনে। তুঁই তোঁয়ার মা বাফরে মহব্বত ন গইল্লে, তোঁয়ার ফুসিও তোঁয়ারে খরচ ফিরে ফেলে দিতো ন, খরচ ফিরে ফেলে দিতো ন। যে দরে কিনে এ দরে বেচা। এতল্লাই ফোয়ালরে হইতে ইন এক্কানা মিডিয়াম ন আনিস, ইন চিটাগাং অলর দোলা গরম অইস। সেলাতুনিয়া। আইয়ো বাজান, কি হইতাম স্যার? জুমার নামাজ ফরদ্দে, ফরিয়েরে হুজুরত কোরআন শরীফ তেলাওয়াত গরদ্দে, খারেজি অলে, খারেজি, খারেজি, খারেজি মানি, ওই তারা ফইল্লে নামাজি অইলদে খারেজি, অনে হন ফইল্লে কি নামাজি? তারপরে নাম অইলদে কওমি, তারপরে কি নাম? ইয়ার পরে নাম অইলদে ওয়াবি, ইয়ার নাম অইলদে হেফাজতি। আল্লাহ জানে আর হতিন নাম বদলে, আবার ডইল্লে বইন ফুতানি গেছে, সোলা বদলদ্দে, সোলা বদলদ্দে। আঁরা নবীর জমানাত সুন্নি, সাহাবার জমানাত সুন্নি, তাবেইনের জমানাত সুন্নি, তাবে তাবেইনের জমানাত সুন্নি, গাউসে পাকর আমলত সুন্নি, গরিব নওয়াজর আমলত সুন্নি, মাইজভান্ডার দরবার শরীফর আমলত সুন্নি, শাহেনশাহ শ্রীপুরর জমানাত সুন্নি, ইমাম শেরে বাংলা কেবলা কাবার জমানাত সুন্নি, বর্তমানেও আঁরা সুন্নি। আঁরা নাম বদলা বদলি আছে। আঁরাত্তে নাম বদলা বদলি আছে? নাই। আঁরা সুন্নি, অকল উর আছে। ইন অনরা মনে রাখবেন। সাইডে, আয়, জবো গরি দি, খুবাইয়ে দে, খুবাইয়ে দে। এন খুবা খুবাইয়ে দে কোরআন শরীফ তেলাওয়াত গরদ্দে রে, বিবি জয়নব এনগরি আত দিয়ে দে, হাসু আঙ্গুল হাড়ি গরি গিয়ে গই। আহা, রক্ত, কোরআন শরীফর ফইজ্জে দে, হন আয়াতর ফইজ্জে, ইন সহ কোরআন শরীফ, রক্ত মাখা কোরআন শরীফ ইবে এখনো পর্যন্ত আরবর জাদুঘরত আছে। খুবাইয়ে দে। তইলে ফইল্লে জরে দিয়ে দে উসমানরে, ইতারার নাম কি কইলাম? খারেজি। খারেজি। আচ্ছা। এবার খলিফা অইলদে। তইলে এবাত্তে 12 বছর, উন্দি 12.5 বছর, ক বছর গেইয়ে? 24.5 গেইয়ে দে। ক বছর গেইয়ে? আর ক বছর আছে? আর 5 বছর। এবেলা খলিফা অইয়ে দে হযরত মৌলা আলী শেরে। মৌলা আলী শেরে খোদা 5 বছর খেলাফত পরিচালনা গরনর ফরে সফর গিয়ে দে, মিনিস্ট্রি সফর। হডে? কুফা। কুফার মধ্যে মিনিস্ট্রি সফর গিয়ে। প্রধানমন্ত্রী এই হিসাবে সফর গরিবাল্লাই গিয়ে দে। তে এডে এই খারেজি অলে মসজিদর মধ্যে, কুফার জামে মসজিদর মধ্যে নিয়ত বাঁধি নমাজ ফরা শুরু গইজ্জে। হযরত আলীল্লাই অপেক্ষা ন গরে, হযরত আলীরে তারা সম্মান ন গরে। এহনো চাই না বাজারে সাজারে হনো মসজিদ যদি নমাজ ফরে নি কেন তা, ওয়াবি অলে এডে যাইয়েরে লাইন ধরি বই যা। ইক্কা ন চাই, ইক্কা ন চাই, গোডা গোদে। এনে আতিক্কে কে কামড় দিলে তো টুকুর গরি উডি। নমাজ ফরাইবার এত খাইশ। এনে বাক গরি ফিছত্তুন ধরি টানি নামাই ফেলাইবে না বলা, তুঁই এই মসজিদর নির্ধারিত ইমাম ন। আঁরা তোঁয়ারে তুলি দি ন উডিলে কিল্লাই, আঁরা বেগ্গুন সুন্নি। তোঁয়ার ফিছদি আঁরা নমাজ ফইত্তাম ন। টানিয়েরে নামাই দিয়ে দুয়ো। ইন গরে কি? আল্লাহু আকবার। সামুদ্দিন অসাদি ইমাম কি ওয়াবি না সুন্নি? হতা খেয়াল গরো। হযরতে মৌলা আলী শেরে খোদা দেখেদ্দে তারা ওয়াবি, এতল্লাই বেয়াদবি গরি ফেলাইলু। আর আল্লার রসুলর হতা ঠাস গরি মনত ফইজ্জে। আল্লার নবী হইদে, আলীরে তুই কুফার জমিনত যাইবে। এডে খারেজি সম্প্রদায়, রাফেজি সম্প্রদায় ভরপুর। খারেজি, রাফেজি মানে শিয়া। রাফেজি মানে কি? শিয়া এবং খারেজি ওয়াবি অল। ইতারা কুফার জমিনত্তুন বেশি উৎপত্তি অইয়্যে। এডে থাকিবো। ও আলীরে, খারেজি অলর ফিছদি জীবনত ইক্তেদা ন গরিবা। প্রয়োজনে তুঁই একা একা নমাজ ফরিবা। বড় গরি হঅ, সুবহানাল্লাহ। মৌলা আলী নমাজ ন ফরে। ইতারার জমাত যেত্তে শেষ অইয়্যে, তে মৌলা আলী শরীয়তর কি পাবন্দি গইল্লো। অনরা মসজিদত জমাত এক্কান ফইল্লে আর জন আর এক্কান ফরিবো না? অনরা এক্কান শেষ অইলে ফরিবো দে। মৌলা আলী ওয়ালা সফর সাথী লইয়েরে আল্লাহু আকবার। নামাজ ফরে। তা আঁরা তো নামাজ ফরি দে তাড়াতাড়ি। সুবহানা রাব্বিল আলা, সুবহানা রাব্বিল আলা, সুবহানা রাব্বিল আলা। এডিলে তিনবার হনো শুদ্ধ গরি ন হই। এনে ডুস মারি মাত্র তুলি গেল। ইবার নামাজ তো হত সুন্দর। মৌলা আলীর নামাজ। এন টাইমত নামাজ ফরি বাইরিয়েরে খারেজি অলর ক্যাডার, তার নাম অইয়্যে দে আব্দুর রহমান ইবনে মুলজিম। ইতার দাড়ি এডে ফইজ্জন্ত। ওরে বাপরে বাবা, যে বজাডা দাড়ি, ইক্কে বাইরি, ইক্কে বাইরি, এডে আই গিয়ে। আঁই নঈমী সাব হুজুরত্তু একবার হুজুর দে, হুজুর, ওয়াবি অলর গালত থাইন দাড়ি কে? হদ্দে ওডা, ফাখানার ফিছদি কচু উডিলে এডে ফাঁস দে না, বলিয়েরে হতা হর। এতল্লাই দাড়ি বেশি অইয়্যে বুলি কি ব্যস্ত দলিল? এতাইন দাড়ি। বাবু, ইতে তলোয়ার লই আয়। হযরত মৌলা আলীর গর্দন শরীফর উদ্দি তলোয়ার দিয়েরে নামাজর মধ্যে ফুসার দেয়। কুফার জামে মসজিদর ভিতরে। তইলে ইতারা মসজিদরে শরমাইয়্যে না? মসজিদরে শরমাইয়্যে না? না শরমায়। এতল্লাই মসজিদরে আঁরা বেউজু ন গরি। মসজিদরে শরমাই, বেউজু ন গরি। আর হনো মসজিদর ভিতর গলে, ফাখানা না দে 5 টেক্কা বদনা অইবো, ওইতানর তলদি রাইতে বড় ডাঁর ডুর, ডাঁর ডুর ফাদে। মসজিদত ঘুম যায়। হ্যাঁ, তবলিগ গইত্তে আইস্যে বলে তো। মসজিদত তবলিগ গরর কা? এন্দু ফরা যাছে না তবলিগ গইত্তে, জুম্মা ফরা যাছে না। দুয়ো জুম্মারে বুঝাইয়েরে কলমা ফরাছে না। মসজিদে মসজিদে ঘুম যাওয়ার দিন খবরদার গরি। ইন কিতাবত আছে না? তাইলে মসজিদত তালা মারি দিবে, সুন্নির মসজিদত। ডাকে ফাকে যাইতে ন দিবে। আর তোরার ওয়াবি হতিয়ার মধ্যে মসজিদ খডা আছে, এডে ঘুম যাবে। মসজিদত ঘুম যাওয়ান হারাম। মসজিদ এবাদতল্লাই তৈরি গইজ্জে দে। বউত। আচ্ছা, এই যে আর খুশির ডইলে যেট্টা রাঁধে এট্টা খাবি না। এইউনে জোয়ান জোয়ান গো, ইউনে তো একদিনে স্বপ্ন তো নয়। তো গা ধুইলে মসজিদ তুই দেখো না কোনোদিন? হ্যাঁ, তাহলে এই মসজিদে ঘুম যাওয়ান হারাম। চাইদে বলে, মাওলা আলীরে শহীদ গরি দিল। শহীদ গরি দিয়েরে তারা রাস্তার প্রতিবন্ধকতা সৃষ্টি গইজ্জে দে, এ খারেজি অল হত দুষ্টু। এ হতাল্লাই মৌলা আলীর লাশ মোবারক মদিনা শরীফ ট্রান্সফার গরা ন যায়। মৌলা আলীরে দফন গইজ্জে দে কুফার জমিনত, জাগা ইয়ানর নাম অইয়ে দে নজফ। নজফর মইধ্যে হুজুররে দফন গইজ্জে। মদিনা শরীফর জমিনত আইন ন ফারে, আনিন ন ফারে, খারেজি অলে ফথ বন্ধ গরি দিয়ে দে। এড়িল্লে দুষ্টু হারামি যারা, যেই মৌলা আলী পঞ্জতনে পাক, যে মৌলা আলী পঞ্জতনে পাক। হাদিসে পাকত আইস্যে দে, মৌলা আলীরে বলে রসুলে ডান ঢাকদি বোয়াইয়ে, মা ফাতেমারে বাম ঢাকদি বোয়াইয়ে, ইমামে হাসান আর হুসাইন দুনুয়ারে কোলত বোয়াইয়ে, এলা হালা চাদরগান মাথার উদ্দি দিয়েরে হদ্দে, আল্লাহ, আঁর এই পঞ্জতনে পাক, ইন আঁর আহলে বাইত, আল্লাহ তুঁই কোরআন শরীফত হইয়্যো দে তারারে ফবিত্র রাখিবা। আঁইও তোঁয়ার হাছে দোয়া গরি দে এগুনরে ফবিত্র রাখিবা। নবীর বংশধরত্তুন হনোদিন গুনাহ ন অয় ফান, নবীর বংশধরে হনোদিন গুনাহ ন গরে ফান, আল্লাহ তুঁই হেফাজত গরিবা। ওয়া ইউতাহহিরুকুম তাতহিরা। আয়াত ইবা নাজিল অইয়ে দে বলে হযরতে উম্মে সালামার ঘরত। তে রসুলে পাকর বিবি উম্মে সালামা হদ্দে, হুজুর, এই আঁর ঘরত অনে যে দোয়া গইত্তে লাইগ্গন, আনা মাআহুম, আঁই কি অনরার উঅরে আছি নে হুজুর? আঁই আহলে বাইতর ভিতর আছি নে? তে হুজুরর মনত দুখ যাইবো দে, কিছু ন হয়। হইয়ে দে, তুঁই যে জাগাত আছো, এই জাগাত থাকো, তোঁয়ার লাই খায়ের অইবো, তোঁয়ার লাই উত্তম অইবো, তুঁই যে জাগাত থাকো, এই জাগাত থাকো। তো তুঁই না, এড়িল্লে ন হয়। তার মানে, আহলে বাইত যিনি নবী কোলর ভিতর লই ফেলাইয়ে, কিয়ামত পর্যন্ত যারা আহলে বাইতরে ভালাবাসিবো, যারা আহলে বাইতরে মহব্বত গরিবো, হদি তারা ইমানর গ্যারান্টি আছে, মরিবার সমত ইমান লইয়েরে মরিবো, বড় গরি বলো। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শুহাদায়ে কারবালা! শাহেনশাহে শ্রীকোট! গাউসিয়া কমিটি বাংলাদেশ! জিন্দাবাদ। হদুন ইমান লই মরিবো দে ন। এ যারা আজিয়া চাইট্টা ফারি বই রইয়ে সম্মানী মানুষ অল, অবশ্য ঘরর মাঝে হনোদিন এড়িল্লে আতিনে চাইট্টা ফারি ন বইস্যে। নুর নবীর মাহফিল দে আইয়েরে চাইট্টা ফারি নিজর সম্মানরে বিলীন গরি দি বইস্যো দে। এই আশেক ইন যেত্তে মারা যায়, তখন খবর দিলি, আঁই জিয়ারত ন গরাইলে কি অইবো? ওইবা জিয়ারত ন গরাইলে কি অইবো? 70,000 ফেরেশতার লাই আশেকে রসুলর কবর ইবা বলে মাজার অই যাগই। ফেরেশতা অলে চারিওদি ঘুরি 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 হামিশা জিয়ারত গরেদ্দে। অ ফেরেশতা, ইবারে এনগরি মহব্বত গরি জিয়ারত গরেদ্দে কিল্লাই? হদ্দে ইবা রসুলে পাকর আওলাদরে ভালাবাইস্যে। অনরা বর হইলে না? ওবা, অনরা বর হইলে না? ওয়াবি অল জানা হইলে। ওয়াবি অল হন হইলে। এন করবালার সান উইল্লে দে জাগায় জাগায় করবালার মাহফিলত। ওয়াবি ফারাদি করবালার সানিয়ান উইল্লে না? মিলাদুন নবী আইবো দে সানিয়ান ওয়াবি ফারাদি যাইবো না? এ জানা হইলে। ইন হন হইলে। আবার হন হইলে। আর সুন্নি অলে দে সান হইলে। সারা দুনিয়া। ইন এড়িল্লে গরি হইবে। ইমাম অলে ন হয় দে কিল্লাই হইতো রে? বক্কান চুরি গরে। হতর ওই এখতেলাফ অইবো। এতাল্লাই এক্কানা হেফাজত গরে দে, আঁই তো কিয়া চুরি ন গরি। আঁই একবারে জিন্দি উইন্ন যাই ইন্দি কুড়িল গলাই দি যাই। সারা দুনিয়া। এই হইয়ো না, না বলো ডো, কারবালার সান উইল্লে দে, তোরা হড়ে গেলি? হইতো না। বরঞ্চ আস্তে আস্তে, আস্তে আস্তে বন্যা শুরু গইজ্জে। আজিয়া 1500 বছর গিয়ে গই দে হনকিয়ে এজিদর তারিফ ন গরে। এ সর্বদাইর ফির, সর্বদাই চিনো না? সর্বদাই। এ সর্বদাই না, সর্বদাই। সর্বদাইর ফির ফজইল্লা হদ্দে, এজিদ তাহাজ্জুদ গুজার ছিলেন, এজিদ ভালো মানুষ ছিলেন, এজিদ মুমিন ছিলেন, এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ হাদিসের ডিপু ছিলেন। হই না ন হয়? গাল যিয়ান দি হইয়ে, ইয়ান বেড়ায় আওয়ামী লীগর ফোয়ালাইনে ঘুষ অইয়ে দে, ঘুষ অইয়ে দে, রক্ত লাল গরি দিয়ে দে, ফজইল্লা বেড়ায় রে, ইয়া। ওই, আমার বল মারিয়ে। ফজইল্লা বেড়ায় রে। তো সুন্নির ফোয়ারে ফেসবুকত দিয়ে দে, যে গাল দিয়েরে যদি তারিফ গরে, গাল ইয়ান ফাড়ি দিতে দেন ন। হজইল্লে, খন্দকর মুলুই উডো। তোরা কেউ যাক না, সুন্নি কারে হয় ন চিনি দে, ফাড়াই গর দে। চট্টগ্রামত একবার আয়। হ্যাঁ? আই গরি চাইলে তো খবর আছে। আসো না, কিয়ামতর ছানি দেখাই দিয়ুম। সালাতুন ইয়া। আইয়ুন কি হইতাম চাইলাম মুরব্বি, হযরতে মাওলা আলী শেরে খোদা শহীদ অই যনর ফরে যারা শহীদ গইজ্জে, ইতারাও আছিল খারেজি। ইতারাও কি আছিল? তো ইতারা কিল্লাই কারবালার তারিফ গরিবো, ইতারা তো জরাইবাল্লাই তৈয়ার। কিন্তু বেগ্গুন এজিদি, এজিদি। মদিনাবাসী, মক্কাবাসী অলে হদ্দে, আঁরা রসুলে পাকে হই গিয়ে দে 30 বছর খেলাফত পরিচালনা গরিবাল্লাই। এহন গিয়ে দে 29.5 বছর, আরো 6 মাস বাঁচি আছে। এই 6 মাস বাকি আছে দে ইয়ানর মইধ্যে আঁরা হনকিয়ারে ভোট দিতাম ন, হনকিয়ারে গণতন্ত্র গরিয়েরে আইনতাম ন, রাজতন্ত্র গরি আইনতাম ন। নবীর মাওলা আলী শেরে খোদার হক আছিল 6 মাস ইয়ান, খারেজি অলে শহীদ গরি দিয়ে দেরি। কিন্তু আঁরা এ হক্কান হযরতে সাইয়্যিদিনা মাওলানা মালজানা আওলানা ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহুরে ওই চেয়ারগানত বোয়াই দিয়ুম। তার মানে আঁরা মদিনা শরীফ, মক্কা শরীফর গভর্নর বানাইয়ুম দে হযরত ইমামে হাসান। কিল্লাই ইয়ান ইবার বাফর হক। তখন মদিনাবাসী অলে বলে চেয়ারত বোয়াই দি। বয়স হম অইলেও এন উপযুক্ত আছিল দি, যেনে এবাদত, চরিত্র, সৌন্দর্য, বেগ্গিন ইয়ানর ভিতরে নিয়ামত ইয়ান লুকায়িত আছিল, বড় গরি বলছে। এহন দামেস্ক, সিরিয়ার গভর্নর অইয়ে দে আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা। তো ইবে হদ্দে হা, আঁই মাওলা আলীর লই অডক বৈঠক গইত্তাম, আঁই হযরত ওমরর লই অডক বৈঠক গইত্তাম, আঁই হযরত সিদ্দিক আকবরর লই অডক বৈঠক গইত্তাম, সাইয়েদেনা ওসমান জিন্নুরাইনর লই অডক বৈঠক গইত্তাম। আজিয়া তারা চাইরজন দুনিয়াত্তুন বিদায় নিয়ে গিয়ে। আছি দে আঁই একজন। আরে, এবার যদি আজরাইল আইয়ে, তইলে আঁর হাছে আইবো দে। আঁই আমির মুয়াবিয়ার জান কবজ গরিবাল্লাই আইবো দে। কিন্তু আঁই চিন্তা গরির দি, আজিয়া মাওলা আলীর ঘরদি উপযুক্ত ফোয়া আছে দে, নামাজি কালামি চরিত্রওয়ালা ফোয়া আছে দে, নবীর আওলাদ দে, বেগ্গুনে মানি লইয়ে। কিন্তু আঁই মারা গেলে এই দামেস্কর খলিফা দিবাল্লাই এরইল্লা উপযুক্ত উগ্গা ফোয়া তো ন দেখির, যারে আল্লায় আঁরে উগ্গা ফুত দিয়ে, ইতার নাম অইয়ে এজিদে পলিত। এজিদে পলিত, পলিত মানে নাফাক। কিয়া? ইতা হামিশা মাগি ফাট্টি ফরি থাকে, হামিশা মদ খায়, হামিশা জুয়া খায়, মাগি ফাট্টি ফরি থাকে, মদর লাইসেন্স বিক্রি গরে, ইতাত্তে ভাইয়ে বইনে বিয়া জায়েজ দে, শরীয়তর বরখেলাফ গরে, ইতে নামাজ অদ্দক ফইত্তো হয়, কোরআন শরীফ অদ্দক ফইত্তো হয়। এই যার ঘরে যদি আঁই ক্ষমতা অর্পণ গরি গিয়ে দে অয়, অ বুকা খালিয়া নুরুন নবীরে চেহারা কেনে দেখাইয়ুম, বড় গরি হও, সুবহানাল্লাহ। ও শিয়াগিরি গরদ্দে টিয়া খাই খাই, এত্তুন তোরা ওয়াইজ ন। এত্তুন তোরা গরি ওয়াইজ ন। ইন আঁই ফকট গরি রাঙ্গুনিয়াত্তুন ন আনি। আঁই চ্যালেঞ্জ দিয়েরে, আরো আরো কিতাব অল আছে। আঁই চ্যালেঞ্জ দিয়েরে হই দিম কিতাব দিয়েরে। আমির মুয়াবিয়ার হনো দোষ নাই। বুড়া বুড়ি উগ্গা হতা হইয়ে দে, বিজলি খেতা বড়, যার খেতা। এন আঁরার বুড়া বুড়ির হতা না? বিজলি খেতা বড়, যার খেতা। দোষ গইজ্জে দে এজিদে। আমির মুয়াবিয়ারে কিল্লাই গাইল দেদ্দে? আমির মুয়াবিয়া উগ্গা জলিল কদর সাহাবা। আমির মুয়াবিয়া স্পেশাল কাতেবে ওহী, আল্লাহত্তুন ওহী আইলে লেইখতো। আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু হত বড় আশিকে রসুল। উনো, ইতারে হই। তখন সাইয়েদেনা আমির মুয়াবিয়া হদ্দে, না, আঁই ইতারে ক্ষমতা দিলে, আঁই আঁর নবীর চেহারা দেখাইত ফাইত্তাম না, আঁই এক্কান চিঠি লেইক্কুম। তখন লম্বা গরি চিঠি লেখিল দে হযরত ইমাম হাসানর দরবারত। সৈয়দি, সনদি, আওলাদে রসুল, হযরত ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু, বয়সে অনে আঁর ছোড, আঁই অনর বাবা, মাওলা আলী শেরে খোদার উয়াইজ্জা।